ามาพบมาพ้อ มาเห็นมารู้แล้ว กะสั่งสมเอาไว้นั่นแหละ ตราบใดที่เฮายังเฮ็ดงาน มื้อนี้บ่ทันได้เสร็จ บ่ทันแล้ว จากนี้เหมือนกับว่าตอนนี้เฮาเกิดแล้วนี่ มื้อนี้เฮาเกิดแล้วนี่ ทำงานไปจนเท่าค่ำ เมื่อค่ำแล้วก็เข้าไปนอน หลับลงไปแล้วก็เปรียบเสมือนดังคนตาย ตื่นขึ้นมา งานอันใดที่มันค้างคาไว้ของเมื่อวาน ก็มาเฮ็ดของเก่า เหมือนกันกับชาตินี้ ถ้าเฮายังบ่เสร็จสิ้นทางตัณหาอุปาทานของเฮาเอง เกิดมาชาติใหม่ เฮาก็ค้นหาอันเก่า ผู้ใดเฮ็ดงานอันใดค้างคาไว้ ผู้ใดมีกรรมอันใดที่กระทำไว้แล้ว วางตัณหา วางอุปาทานบ่ทันได้เป็น ชาติต่อมาก็มารับทำงานต่อ เกิดมาใส่กรรมต่อ รับกรรมต่อ อันที่ว่าไปเรื่อยๆ นั่นแหละ ถ้าเฮายังมีตัณหาอุปาทานอยู่ ตัณหาคือความอยากในสิ่งที่ตัวเองค้นหา ในสิ่งที่ตัวเองอยากได้ อุปาทานคือความยึดไว้ ยึดปรารถนาในความสุขสมหวัง บ่ว่าจะเป็นการร่ำรวยเศรษฐี หรืออยากเป็นสิ่งใดสิ่งหนึ่ง นั่นแหละ ชาตินี้เฮ็ดบ่ทันได้ ชาติต่อไปก็ต้องกลับมาเฮ็ดอยู่อันเก่า ของเก่า สะสางของเก่า แต่ถ้าเฮาได้ฮู้แล้ว เห็นแล้วจั่งซี้ ก็เพียรพยายามเอา ยากนักหนาอยู่เด้ คนสิเข้ามาแบบนี้ ถ้าบ่มีอุปนิสัย สิ่งที่อุบัติขึ้นในกมลสันดาน ในจิต ก็บ่อาจสามารถสิมาฟังรู้เรื่องเด้ บ่สนใจ บ่ใส่ใจ พวกนี้ ถ้าผู้มีอุปนิสัยสันดาน อุปะคือสิ่งอุบัติก่อเกิดไว้แล้วในใจ เนี่ย เกิดมาชาติใหม่ พอแต่ได้ยินปุ๊บ มันสิดึงดูดเขาเองดอก อันนี้ จั่งว่าสร้างเหตุไว้ ไปในทางที่เป็นกุศล มันก็ต่อกุศลมันเอง ถ้าสร้างเหตุไว้ในอกุศล จะทำลายอันนั้นอันนี้ อยากได้อยากดี อยากมีแต่ตัวเอง ก็ไปทางอกุศล ชาติต่อไปก็รับวิบากของมันเอง